係啊係啊，各位聽眾歡迎你人到底來檳城福建的節目來收聽我人這个禮拜 podcast。這个禮拜我人的話題是出山，所以老人實在咧，就是逐逐人本是加加減減有經驗過出山啦，你做工啊，是你講啊嘛，是佮朋友啊，是家己人啊，啊有時的時咧，攏就使去出山。所以這个禮拜我欲講看出山有啥物物件好講，真正濟真正濟物件。所以我咧欲誠濟話題咧，誠濟物件講的話題咧，就欲請誠濟特別嘉賓來共我人拍卡。這个禮拜我特別嘉賓就是新椒肉，毋是大佬，歡迎。大家好。你是佗佗位來參加？啊？你問著我啊？嗯，大佬。啊，英國。英國，做咩聲呢？按呢？無啦，風險。你這就使。嘛？哦。你你閣敢講無講話來做我特別嘉賓，閣無講話立你啊？無啦，有咧物件袂曉講。這就是講我背曉啊！耶！iPad iPad 做我背曉。嗯。啊，OK，無，無啦喂，你是我 headphone 做做我背曉。咁棒不啦？Anyway，超級白就是講我背。啊，毋知哦，毋知有背無？啊，了閣有我人的老蘭椒，毋是老椒，老蘭椒，微微娃娃歡迎。大家好。無啦，我老老老嘉賓。啊，微微娃娃，了閣有我人的的的啊，新椒到佇中國話聽的家族王，歡迎。啊，大家好。欸，家族王，你頭一擺來哦？啊，我頂一擺有來啊，tapi 我無 join 啊，這無就講話啊。啊，你頭一擺講話，你是檳城人啊？啊，我是檳城，我當今 business trip 到佇中國。哦，佇中國 business trip 做工啊？啊。你檳城當今 still 到佇檳城個？啊，still 到檳城。 still 到檳城，檳城佗一格，佗一佗一隻出事當今佗佗咯。啊，Sungai Ara。哦，Sungai Ara，actually 我毋知 Sungai Ara 是佗佗咯，Sungai Ara 是我我 Queens Bay 面。啊，對對對。啊啊。我比沙。哦，比沙比沙哈，我知我知。哦，對對對，比沙是彼个啊 exercise 彼个 sports 的彼个 building 啊，我 airport 面。Indoor indoor stadium 對，我 airport。哦，是做咧啥物 BC Fair 內面做嚇。啊啊，當今 BC Fair 了嘛？哦，當今啊，BC Fair 了，攏變 iPad 了後面。啊啊。係啦，我看這濟人無來，應該是去 BC Fair 個。 BC Fair 暗咩？冚咯。 Tonight 嘛，無嘛，just now 嘛。哦，係啦，當今較濟人。欸，讀冊你知哦，讀冊。哦。而家讀冊，嗯。 BC Fair，了了，你啊是按怎揣著檳城福建的？你我探聽下。檳城啊，just down 檳城 Facebook 啊，介紹。哦，這因為 Facebook，啊啊個做久了呢？幾幾兩個月呢？啊，一兩個月前啊。哦，欸，人好啊，到佇 Facebook 位做哈，我們這濟人新新椒到佇 Facebook 內面變冊來哈，變冊。是啊，伊是 just down 檳城 State Tourism 介紹。哦，所以是我睇佢。這句咧，這句共我介紹啊，這句共我介紹，是毋是我人會聽講咧？毋知是毋是？啊，maybe 是。本來就打這是呀，State Tourism 的人。哦，哦，好啊，State Tourism 人共我介紹檳城福建的的這个網頁。好好好，你歡迎啊，歡迎，真正歡迎你到佇捌面冊位捌著咱檳城福建的 podcast。你以前嘅以前你你無毋捌聽過檳城福建啦，是到佇面冊位個查著啦。啊，對。哦。我個知。好好，咱當欲 publicity 者下到佇面冊位。來介紹，咱咱當今無講聽，咱欲再看，咱現在有啊，現在你是讀唐人冊無冊你？啊，無冊。哦，啊無使，咱有是叫做。對，無使。啊無 English。啊。咱就 binchats.com/ 檳城福建，我去看。咱當現在的會聽，毋是會 member 啦，咱嘅 fan 啊，檳城福建 podcast 嘅 fan page 有2537個 member 先。講逐逐人咧，若是閣帶閣加一個人入來，咱就變5000啊。咁咩叫你朋友？毋是叫你來 join page 就特別聽，檳城福建你個使 join。咁咩去叫你朋友介紹，成個這個啊，這檳城福建 tourism，毋是檳城 Georgetown tourism 的人介紹這個啊，甲做王來。然後甲做王你聽聽聽有常常聽，還是有閒個聽檳城福建？ Usually 是逐禮拜我特地做工嘅時候聽。會使咩未對未啊？然後我放 headphone 聽。哦，你有時放 headphone 聽咧，有時聽到袂得閒亂袂得好笑。啊，笑。人常講你笑的哦。啊，我。我覺得我無事了。你有介紹你做工人聽？有呢。有呢。獨立啊。啊，好好好。了了個有啊，南西是有咱老椒，這正老幾擺，這是南西。我聲啊，計三字後邊呢。哦耶！哎呦，你是你聽到佢講，你聽到佢講，有可能知道落雨，毋是你對你未啊嗬，你未聽在啊，因為你對生啊嘛。三字，開字，開字哦，你是訂你訂到 day 啊，fix day 啊？哦哦哦哦。了了，你你知是查埔查某嘛？查埔，這是你頭一個啊？頭一個。哦，緊張緊張。嗯，我翁較緊張。你翁較緊張啦，特別你係 fix day，你該 prepare for 伊啦。 prepare 咯，是咯，較較好咯。嗯嗯嗯。好啦好，了希望希望你順順利利啦哈，那今仔用用下，你本用用。嗯，了啊，這 OK OK，所以咱到底來講到底來話話題呢，就是出山，出山呢，等我嗬，攏家己講，出山攏家己愛講，後面就講，攏就 start 先，就準備講未使，about 出山，最近就準備去出山，等出山，不要啊嘛？嚇？哇！你最近咪是啊？你最近你舊年是你媽係啊？啊，我係掛媽，掛媽話你過身嘛？就是咯，就是咯嚇。你講話咩出山的的物件是咱傳統一落來有做的了，有咧是看無看到無無相教，閣無相的方向的哦。because 我人是行佛教的嘛。所以佛教的伊較簡單淡薄。但面講未出山以前有較濟彼個南無老的呢，伊人是有做咧功德的嘛對。然後我人是無的咯，較濟佛教的是無的咯。啊，你佛教做咩呢？出山出山較濟是按怎嘛是按呢爾咯？出山我毋知。你出山無？你你講吼，你去出山時，你就是出山還是日有就像個個人來送生的嘛？送物？無咯，就是按呢爾嘛。你啊，來你你毋是朋友朋友啊、親戚啊來送生的咩？送生是啥物意思？OK OK，我毋知我我福建話是叫送生的咩？不啊，這個大佬你講嘛？對車咯，嗰個人都隻村啊，對刮擦車的。啊，對了咯，了大囝嘛，入小大小英漢對了車尾咯。啊對，了大大查某會使行哦。袂使啊！你人個是對的，只是查埔咧嘛，毋是？哦，咱就是無後生呢，客囝嚇。除了無後生，除了無後生嘛，可能大查某囝個。這是我講的話啦，你估的事咧，袂含我等了。特別我我記會記我八過身的時吼，我爸過身的時吼，我的翁哥舉的喎，毋是我舉的喎。although that time 時我就大漢了嘛。哦。啊，我翁哥舉的，免說伊小弟舉喎。 maybe 樣是輪查埔輪呢，是是小弟啊，家囝係是啊？嗯，應該是哦。應該是啦。嗯嗯。你你爸出山的時是用就用阿咩？本是佛教還是還是道教？我那個咧用佛教的。哦，所以吼，彼種彼種動動槍的物件，敢若我人無無的。哦，會較 peaceful 淡薄。啊，你講話咩無像咧？你講話咧佛教會出山一日的時有做啥物件是較無物像呢？無啦，一定出山是不是按呢簡單念經爾咯？了是講，無無啥物特別本啊。出山直接無啥物特別的，較濟本是人啊搬彼个棺材出來咯。但是講你係厝來講啦，你係到厝內面啦。像個我拜吼，伊人講，按怎伊人講，白頭人有佇呢，白白白頭人啊，有佇呢吼，袂使係到厝內面，特別係到外口。所以是講係到外口的。厝無係到厝內面的，係到外口的。所以當今的較較較 advance，伊人有彼个架啊吼，下條彼个 aluminium 的架了塞出去啊，就 last time 的特別光的。哈，係咯係咯，是哦，講真咪是。 last time 的個特別光的，了了伊人啊，我會記我媽時，彼陣時我無你個四年級嘛吼，彼陣時較無按呢 advance 啊，所以伊人是愛光的咯，敢若查埔囝啊、查埔孫啊、啊啊，閣有家己人個了啦，特別愛查埔的啦，去扛彼个棺材出來咯。係咯係咯。了伊人，了伊人有講吼，若是講扛起來真正重來講，你就免講彼个人是無想愛走。係啦，伊人成日去講啦，我毋知啦。咱若是講伊个人是放放落咧，你吼你真正硬硬了，你就會扛起啊喎。哦，伊毋是看看你扛的人用無用咩？毋知，就是咯。一當機較無，一當機是糊掉彼个 aluminium 的架，你講慢慢塞出去了咯。伊伊會有鏈啊，你是講？啊，對對對對。了當今毋是，當今毋是個人扛過的咩？扛行啊個1 kilometer，你看你個入個車那個歡喜嘛？伊毋是扛啦，伊係到車內面了啦，無，伊先扛出來，咧扛出來咧念經，念經咧，after that 是就有啥講，彼个啊人來，啥物鞠躬啊、行禮按呢款啊，有行彼个禮啊，了 after that 是啊，就了了吼，咧伊就伊人就扛去彼个 van 的位，下到咧 van 的後尾，你愛對伊行啦，行一個 distance 按呢款咧下了，了就一個 bus，了一頭去彼个出山的位啊。當今當我記得到我細漢的時，出山的時，我攏是有行咯，成日對條棺材車，伊棺材車到頭前，往到佇後尾行字個了，穿學生的都對到伊車會行，車後尾行。特別我有行一陣了之後，成日到佇街路會行啊，行一陣咧是較出去的時，啊巴士來載我們。行到去，行成成講你大一個大馬嘛有吼，你行到出北干，出個大路。啊，行到出個大路。我人較濟時，我是到淡水木仔時，是行到出去彼个啊，這大大淡水木仔的路邊，個較大條路，bus stand 那邊哦，當今板山的位，了時彼邊就是一樣 bus 在彼邊等我個咯。了你是往時你車後尾對出山的車，攏個伊樣毋知予你人一個，毋知是咩紅紅紙是咩，予你搭到車為啥 sticker 啦？啊！啥物我袂記啊，毋知咩。吼，我感覺著講，彼个講行，你講行出去的吼，彼个是，彼个是 because 一個傳統來的。是愛行銷啊，人講，because last time 古早人是無車嘛，是按呢講扛扛條去較望的位的嘛，所以彼个行是愛對條行行行行對彼个扛的彼个人啊，吼行到去望的位嘛。你嘛你有車了嘛，你無理由你行到按呢遠的嘛，last time 的人是行的嘛。是哦是哦，特別這個人，人頂到是傳統的，就是講講就是你講到半死啊，若是講你當今有車，你用車來講，你無出著力了，成個無物效呢。所以這一當人物件，咱們成日看你都欲做做加減的款。啊，啊，對對對對。按怎扛按怎行啊？係咯，就是個做啊。按怎南西的是按呢細聲的？啊，南西。我聽無。你細聲，我毋知毋知邊處。你較晚你麥淡薄的啊？我了，我喙時愛撳著彼個麥了，講到成個。撳著嘛是好。巴打他，你巴打他，但你去袂通袂換啊？條了愛撳條，你買機。好啦好啦，咁啦咁啦，咱頂一個禮拜講嘛，你講講 sex education 嘛，咁咯咁啊。啊錯哦，成日頂擺較俗嗰個講白個馬路的。講頂擺係咪會出山？頂擺較俗淡薄，伊就講頂擺吼，成日較靜嘅看，成成較較精彩嗰啲。你講話你經驗啊？成頂擺我細漢哦，成個 B B 娃娃伊講是蝦米教彼個啊環教嘛，敢無？所以早 simple 爾嘛，念經念經，然後點點啊。念經。嚇，佛教是教人念經嚇。念經念經了出山本本的哦。講白頂擺我細漢的時候，我講了我媽的人哦，我看佇彼個南無羅成做戲，可能就好看的哦。哦。不過我共你講，當今少有個南無羅，是講我人的 family，我人是行佛教。特別我把你等你講了本，講老人安呢。正正啊！了你知有甘榜甘榜的話，伊人較是行按款的嘛，because 甘榜啊，吼，伊人較較較愛按款的，所以伊人吼出山以前彼一日有吼，伊會成個做戲的，咱閣閣有分幾禮拜的。啊，有教會啥物哦，只十個啊，十個。我一生哦，一盆火咯，一盆火了哦，伊講一盆了火哦，伊講 come on baby 了，我共我手電腦看哦，就是跳落浪跳落浪江內面笑嗰度，我腦看有影袂打頇了。我講 come on baby，我共我手電腦看笑去啊，彼時我本就大漢了啦，我毋捌過真的。一一盆火，一一個一個，你毋知啉啥物件咧，一盆彼個火也噴了哦，咧伊講 come on baby。我你看啦。伊講 come on baby 啊，不是。有嘛？我小我小電話。 Hello。佢在細聲去啊，這唔使特別講。我共你講，我共你講，彼個網絡話吼，伊 actually 伊是一個故事來就，伊 from 伊叫魂啊，伊成日講叫，伊伊伊伊 the beginning 吼，伊是一個故事來，伊 from 叫魂叫魂對啦吼，啊 from 伊 from 伊伊成日做到對伊故事啊，你可能就，伊有成日講看病，了伊媽呢啊，伊成日講伊伊。有愛講。南西南西。然後伊伊就講，嚇，咧伊就講講伊有啊包藥咯，就講伊伊出來人看病，伊嘛看病咧包藥，然後伊人啊舉咧物就舉彼個染霧的樹啊，還是啥物按呢款有無吼？咧伊會哦，咧咧咧是毋是咧？伊個油蛙的油蛙的這個款，鹿有疫苗。啊，咧食伊葉咧，嗬咧係入去彼個彼個彼個，按怎講啊？瓦包啊，按怎講？瓦包是啥一白咧咯？是瓦包是彼個彼個用彼個彼個人講 clay pot 啊。哦哦，clay pot 嚇，瓦煲。來包藥的，我瓦伊人用來包藥的一款的啊，叫伊下入去。哦哦哦，叫人人滾藥滾藥。啊，滾藥的咧。伊歌伊歌有意思的，了，若是講會曉聽。若是講潮州話啦，我看過我 neighbor 喎，伊看較好啊，because 伊講伊伊歌詞內面有意思嘅。哦。對嚇，了等下閣有愛更伊馬啦，愛過彼個橋啦，物啊按呢款啊嚇，物有有有誠濟有誠濟意思的。了閣有破地獄門啊，伊會去拍伊門啊，了你特別對了伊過咯，物按呢款咯。過橋是過伊奈何橋嘛。哦，奈何橋是係咪？啊啊！伊，我共你講啊，伊奈何橋啊，吼，你聽伊講啊，伊會不，伊伊伊有當時伊，你若是講會聽潮州話，伊會講伊莫斷的，你知無？哦，伊就講伊莫斷。啊，伊愛做伊戲，反正伊不捨得伊囝兒啊，咩了伊哭啦，咩咩，了你特別硬硬過彼個橋按呢款的咯。哦哦哦。做按呢款爾，你就特別啊，予我感覺著啊，伊做啊較可去啊。啊，我無我看了我無安心，我其實講真，伊會做家己，人共咧吼吼吼，閣毋知為著啥物。欸，特別無頂，特別頂到時，你看無頂到的的的 goal 就是欲做人吼，你一個人吼，你閣是算做有效的嘛？啊啊啊，對咯，了所以當今的吼，成日講行佛教的啦，佛理的有無吼？念念念經了，念甲啊幾點鐘按呢款坐了免念哦。啊，念予較這較安心。其實你的彼个是較濟是出山，毋是出山是較濟是予彼个惡的人過死人個你知？做的物件，啊，你做愈好啊，是做愈平安啊，佮咱是較濟是予予死去的人，為咗死，為咗你惡的人做，毋是為咗死的人做。了 after that 是了是咯，彼个是南無的咯，彼个是出山以前的啦。哈，了 Come on baby，咱做功德咯。了其實咱佛教吼，本會使做功德的，就特別伊是叫做大門山嗰就。喲，大佬，你這麼鬼，你你跳厝啊？噔噔噔噔，聽到沒？我啦，我敲麥啦嘛。哦哈，了。你知講佛教的話，伊人本會使做功德的，特別伊人毋是按呢講，伊人做彼个吼是啥講？功德呢，伊人做功德呢是予彼个餓鬼啊，啥講你死去啊吼，特別你做好事啦，你布施予彼个餓鬼按呢款做了，所以你會使做一个功德喎吼，是叫做大門山的，意思就布施予街路彼个鬼啊個了按呢款的。你是人死的時你佮做啊？人死的時，the last night 會使按呢款做，本佛教的本有本，咱伊佛教的伊啥超度按呢款的咯，伊本是有淡薄啥有淡薄故事本的，伊有淡薄故事本的，伊成日講愛伊有念念啥物經了無，等下伊念著彼个咒語了無吼，就是意思是講伊開彼个餓鬼的嚨喉啊，予伊通了，予伊會使食，予伊啥物按呢款，咧伊好看哦，伊的師傅哦。伊會比無相無相的手勢的，你知哦？伊手印啊，啊，伊變來變去哈。咁哪裡知你？記知你來唱起起起來啊？蓮花蓮花家裡。啊，等下伊啊，咧等下伊搝搝彼个米啊，啊無糖啊，物啊，你講搝搝搝搝搝。你去走去來食，你搖落鬼？食啊！無糖。特別我有我爸幾時若是隔啊頂，I think 毋知有久啊是有做一道哦。咧伊警察內面有寫伊故事出來的，伊是彼个講彼个目連救母的故事來，其實。目連救伊有歷史的，哈哈哈。人7月半是做這個，七月半是超度啊，彼个佛教的超度是做這個，是講你若是講有心愛做來講，本會使，本會使，本會死，人死也是你做本會使。哦，你就是 help 人，help 嘅幾個人做啦。做啥？就講你死了，特別你出來人啊，共你做一個好，你看咯。成日為你 neighbor 很啊，嗯，好。啊，你街路邊的啊，好兄弟個了啊，布施伊啊，都哈。了，我媽做咯。大佬啊，你講當今出山，若是到佇啊英國咧，你捌去過哦英國？毋捌啦，我是馬來亞啦，我講平特別，我想我死啊，我死啊，上個捌講，喺度開卡拉 OK。哈，你講是開卡拉 OK，講下講下。我媽平的，啊，伊死是做老做的。哦，怎講下怎？伊人有請南無羅的念啊念念啊，過後呢，就是拍麻將啊、啉酒啊，佢愛講交代的嘛。哦。了叫人來唱歌啊，唱歌台啊。台灣那個說過。好似我特別我到英國咯，我特別我媽的有去報紙嘛？你我媽的共我講，我去報紙看。哦。無其實是咱家己感覺爾啦，家己感覺咯，攏相信的嘛去相信咯。南無羅本有招牌啦。南無羅本就請來念念念啊，過後你就是 happy hour。了你，Come on baby。真嘅啦，係咪？特別我問你，哎呦，這電話單位我話，你請了了你講啊，未死的時是毋是真老早的本？啊，伊是真正老早，伊人面闊本嘛。啊。伊是歡喜的人嘛，你意思是交代啊嘛，莫做甲，莫做甲痴痴參參。啊，根本照念啊，有叫人啊超度啥物啦，這是特著愛啦。超過度呢，就是來啊，卡拉 OK 去古台放麻將，但伊肯交代是我媽的人有參詳哦，伊嘛是擔心對，擔心講人講啊。啊，毋知會無會啥物無，到尾兄弟啊，甲了參詳，OK 啦，來啦，做予伊咯，我嘛做予伊咯。嗯嗯。嗯，講我死是本是誰啊？我叫黃明志做一條歌啊！黃明志，你幾時變變聲？啊，你好了，你好了，你好了啦！小你愛聽聽淡薄仔人講咧性教育的，伊有一條歌嗎？調，你家去聽咯。調啊，叫做。調嘛。講好話調啊。毋知華語啊、福建啊、潮州話啦。 OK，我當然到底鋪了，我會 start 這新的鋪，梅花人出去暑假歡喜的誒這個出山 funeral 咧，還是會sad 的 funeral，極是咪好，咪一人好，還是咪一人笑，人去咩去看？我毋知，你講若是我死時，你講我會出山是按怎呢？我就笑啦，我就是。你的應該是 happy hour 的啦。 happy hour 卡拉 OK 哦，得得。頂個標，愛愛我愛個這頂標。不要緊不要緊，我卡拉 OK 予你聽。啊，你家己揀唱啦，我毋知，我無是你們唱。OK，了 OK，咱講到對這個啊，家族家族昂。啊。家族昂。 Hello。你你啊出你家己經驗出山呢是按怎佛教啊是啊是咧答啊是按怎款的會教的出山？對，淡薄微微我講的咯，有彼個人講做啥物鬼啊？去撈彼個叫的哈，做戲的。啊，你是叫做功德，功德，功德。啊，做功德哈，對對。你 understand 咯？你去看是你明白哦？無咩 understand 咯。是只抓。我嘛有 explain 啊，可能淡薄淡薄咯，你是暗暝做的。哦，我特別無咧，我是 OK，咱講啊早起啦，今日早起出山時呢？出山時。啊，出山時是拜拜拜啊，了有光哦，光啊個一 kilometer 哦，了個入車個。光啊！你這是就是你家己講過，還是你看人講？啊，我看過人講。你看過人講？這是啊，我隻。哦，所以用是毋是你這個觀察是用彼個講古早古早長山的觀察是按怎？耶。啊，無啊。 modern modern 啊，你攏 modern 的。古早的觀察是毋是在義理攏感覺著？我共你講哦，我家己人有一當時啦，伊是到甘榜的，你知無？了後伊的觀察是按呢款中，彼個殭屍，彼種殭屍的 style 一款觀察哦。我共你講，我看了我規暝我袂睏啊！做咩事呢？做咩事呢？記哩我感我會想著怪怪的物件。你是看戲看較驚啦？啊，because 咱殭屍一出來的時，我彼個觀察盤起來呢，伊伊拆開起來啊！哈，我會幻想著的，我記哩，and then 啊吼，計大咧爾，喲，恐怖死！因為上個是金盾的呢，就伊觀察。哈，是哦。頭尾尖的嘛，頭尾尖。當今時無咪做啊，那款的了啦。無咪做啊，貴啊。無那款的，because 伊茶吼真正貴的。我彼個我是我祖來啦吼，伊啊趁伊後生的時啊，就訂了，你知了。逐逐季節啊吼，逐逐毋知是逐逐年有予鐳叫人講玻璃啥物的咧。哦，嚇！我知頂到啦咧。啊。是咯，觀一觀察，我觀察。觀察本啊，觀察本去予伊觀察。啊啦，好啦，好啦。啊，這當我們問到對這個家族昂，你講你會光你觀察時，你看著光是按怎光？啊，按怎？伊有小數，了一個叉，彼個數過咧叉了四個人那光哦，四八個人那光，真重了。伊是個伊數包了，伊觀察了是兩支叉呢，頭啊四個光呢，喺度光啊呐。啊哈哈，對對對，了用直直換人咯，因為重啊。哦。所以就穿了，閣真熱啊。啊，那好，咱做佇馬來西亞時出山時，就個下晡時嗰個轉，較濟是幾點啊？才線了，逐擺毋係是幾點啊？1點啊？是3點啊？是咪可能才熱點？無啦，無啦，然後11點到12點啊。對對對，11點到12點啦。查到呢重啊，個家人係毋重。熱哦，我同你講，按呢款就是啊，行到你落去也真熱的。特別啊，怎啊？咱國國伊人紅毛人紅毛人出山。真真真正方便咧嗬。真正方便咧嗬。聽聽到特別真亂。真亂啊！我聲。啊，你聲 OK，特別我聽到我家己聲，但係你冚去我的這 feed 係咪？哦。啊我你聽到啦。啊，我你聽到。了了，你個會講咩？刮茶的物件，我講掉當今。刮茶。出衫。是咯，出衫。頂擺是食雞的咯，頂擺刮茶也識。係啦，這麼是這麼是咱講的 shape，你咱是不是看戲看得驚的哈？無啦，伊真啊大咧。伊頭頭尾頭尾就尖的啦，伊頭尾就尖。啊，啊，真重的嘛，然後伊樣閣無啥目攏很舒服舒服，然後有花，有跳舞啊。舒服舒服有花。哎呀，暗刮茶嘛，頂擺當人刮茶，個你知，你講你看你殭屍戲上濟哦。啊，那一刮茶一一一刮呢，噴出來，啊，共咱跳起來。當今事件，當今目攏事件是係乾冰啊啦，你有一個玻璃冚掉的。哦，呀嘛。對對對對。啊，你會使開價 the last day，佮會使，佮佮佮佮冚本會使啊。last time 咪試過特別燒起來啊，啥物查甫囝啊，啥物敢若人特別變過去，袂使看。啊，冇啦，冇啦。你喂翁，喂喂，邊啲翁來啊，小囝？Hello，大家好。大家好。我係你白鹿線，你觀察嗰度會講你啊，內邊你會。有咩冇多呀？唔是係講你豆啊，伊豆一個愛講只是了就佇觀察內邊，了愛出山點使個行來講出來。哦，所以意思係深度哈啦。啊。所以。啊，了了有的有的較無鐳的嘛係乾冰咯。喂，你乾乾冰你是係到底一塊個出刮擦一塊，到底塗骹位，還是係到底刮擦南邊？刮擦南邊啦。你別出汗出汗呢？出汗呢？咪出汗咯，出煙咯。哎呦，我唔是成個特別，你唔是一只一愛的咧，規條湯噶啦。欸，我同你講啊，嗬，彼個物件，彼個啊，彼個彼個乾冰啊，嗬，頂久啊，伊係我講的位啊，嗬，伊係到伊伊伊伊係到伊面的邊仔，你知無？你乾冰久了吼，伊伊 still 會搖，你知無？你搖家己伊面的位置啊。你按怎搖？伊乾冰毋是焦咩？伊特別出水的。特別特別伊會走形去的。伊變走形去啊？無伊伊乾冰啊，吼，伊本是茶嘛，伊就特別出現出現出出現咧，吼，咧其實伊本是有淡薄搖去啊，那款的狀態的，你知無？咧伊有達到我講的邊那邊去咯。哦，你邊嘛整咯，你邊嘛整咯。啊，燒啊，變那門打食去啊！哦，伊是燒成個成個燒一皮嘛，伊個 liquid nitrogen 燒啦。對咯，對咯。哦，我那時係呢，別使別使，不到晚上係到啲面的，晚係到啲我我面的呀，好笑。我面特別水水啊。欸，我講啊，係是舉彼個彼個長線的觀察的咯，你講話講話講話，只重的哦。啊，伊伊真正重了，伊特別伊較芳哦，伊啥只芳茶，伊較濟中中國，真貴了這哦，彼個大茶哦，一呢十十幾千啊。哈！這隻幾千太沒錢咯。所以你講下棺材本嘛，棺材本就是按呢款咯，貴嘢你我我甲你講，明明明明攏家己毋知啦。古早的人吼，古早的中國好嘅人啊，吼，樣敢若好，真正好嘅人較有本事會買起按呢款的棺材的哦。你樣買樣棺材樣放較厝位的哦。了樣70步樣個擺，哈你是為真正好嘅人較買會起呢對哦。了樣樣樣每十哈你啥講？係咪有死吼？彼間厝係咪死吼？樣個先下落去先哦。The reason why 咧，就是 before 一斷開點正吼，樣下落去吼，就是講彼頂吼，伊死啊吼，伊落去底啊吼，那個送啊車啊，反正人就行路，彼個死啊人就行路嘛。若是伊 before 斷開點正，就佇棺材位斷開的吼，伊免伊免講啊行路，伊棺材就帶著伊背的咋。就知影就就看伊背。 Sorry sorry sorry，我好像想到伊伊要轉袂答。棺材哦，three two one，斷開啊！欸，美國美國美國伊棺材成個伊棺材成個轉的你看哦，伊棺材成轉的。欸，伊是彼個彼個叫做彼個啥物小囝流線型的。你是講伊伊成生，伊生力啦，你是後尾伊成人未死未死時，你知道喺啲棺材內面困呢？伊死去嘅時，就生生一個力，就佢就去行從 terminal A 去 terminal B 呢啦。你講啊，對，啥？成個伊伊死去啊，落去底點知嗬？啊，你成個變到伊就你講啦，哦哦，這是用 belief 啦，用 belief 啦。哦，你想看，你想看到啲咧，迄個咧咧啊地獄內面，敢人看啲棺材車咧，看啲棺材，毋是棺材車，規頂喎，我飛飛去棺材。我我講嘅挺熱啲嘅，我同佢講嗬，咱 normal 嘅棺材嗬，成個係你 western 嘅嗬，是時間嘅嘛，所以。啊！我講嘅可能嗬，這是唐人棺材嘛，較吉利嘅嘛。了用個用下迄個布，大家藍色嘅布，話冚個對面位嘅咯。了你就講南面，你講南面啊？燒名對，燒名啊！啊名人有啲個了，我人驚說嘛是咱嘛就困個邊仔嘛。了你看咧，較吉利嘅咯。欸，你是講伊冚到啲，伊伊伊伊個伊個掛冚啊未？冚了啦。哦，冚了了，你是嗰啲是放起來，特別特別布到啲對面冚到啲伊個茶對面了。啊啊！一個背就背就背就一包。耶，嗰啲。我同你講，我同你講，阿妹啦，係到厝的啦，係到厝的啦。啊。那西嘛，咱每次間咧特別會開的嘛，吼。啊對。對。咱在當今嘛，吼演變安怎了就，因為治安唔好的事哦，吼當今人砍鐵門了咯。人唔敢我開個呢。我我我我人這邊嘅吼砍鐵門的，驚講人來拍車嚇。來拍車，你拍車喝茶。冇啦，拍車厝啊。得了嘛？而家人學白金啊。啊，咱就是講，但是講坐咩人無坐喎吼，伊人有會會砍門啊的咯。哦，驚。砍鐵門啊，外口的。砍鐵門外口的。 get 砍啊！嗯。欸，我講聽，人人講你唐人棺材，我共人講過話，我我的媽的會共講的的故事啊。我的公媽佮了阮是紅教的嘛，所以伊人伊人會我人死的時候會會這風俗佮毋會像啦。我是坐名呢，本是坐名，我人是後面我會記得，我的我的功夫呢是欸，南西南西。我聽到哦。聽到，你先 mute 你麥去，暫時無講時，我聽到刷刷刷叫。哦，OK。了，嗯，了是，等我再看一個刷，按怎個刷過？你 mute 了咩？我無叮當，我無叮當。哦，好，OK。了是，了啊，我會我會講的，佮阮媽的的棺材邊呢，阿妹坐名是啦，樣是有點司機的的蠟燭咋。這家係佇邊仔司機，了我特別袂使予伊，我會記講我細漢時咧，我媽樣是講講袂使予伊火熄去，你知？所以特別伊只都熄去，時放出來熄去，慢慢慢特別點就對了，可你知？一 continue 是哦。紅教的咩？紅教啦。啊，真係相信你嘛？死嘅教，死嘅講到特別係蠟燭喎。是啦，我知啦，特別係蠟燭咩？無你無了啦，John。無啊！我是這是我媽是我記的，我我我工課是去換蠟燭嘛。哦，我無你是點到啲伊頭前嘅，點到啲頭前嘅嘛，你嘅。哦，頭前有咧，頭前是係伊頭前，我講聽我我係紅教成裝會記啦。頭前伊是伊有一個多電鏡，係迄個伊個伊個移走咯，係消音咯。係小音啊，頭前有以後，佢行上個一凹啊，是一碗的水咋？你南邊咧舉你人往 Catholic 是泵山的舉泵啊，插入去內面，你是你舉按呢睺者睺者睺者來，伊你直接來是你舉點的水啊，三隻三隻咯。好哩泵。嚇，好哩泵咯，你點水啊，睺者睺者咯。嗯。一個無咯，下個伊啊，明年是我人用過彼個啊 Ash Wednesday 嘛，無通 Hello 無通用咯。 Hello，特別特別無一樣是，你先請去學校揣泵的啊，陣頂特別去揣 bless 過泵的。啊，Father bless 過爾啦。哈哈。比較濟是辦你 church 的嘛，紅教。有出山時就去 church 咯，我人，吼。啊，出山就去 church 啦。出山時就去 church，我人是到啲樹到上升到。啊，行到樹個口 bus stand，bus stand 一坐巴士啊，觀察車行慢慢，了往是對了去，哈，這是花殼，這是花殼咯。啊，了一人一鐳，一人一鐳塊，一掂落去，掂落棺材內面的嘛。聽聽我等等等，我講嚟快過，等陣我個一個一步過去。你咪是行到你出出山去到啊，這個啊浙水咯。你去到浙水，一入去彼時就有人光咯，彼時有人啦，有人放教，你彼時就光到佇車位，光伊觀察光去去啊入去咧浙水。你這入過去浙水時，伊就較濟是有一個。當佢 modern 應該是有夾，就是一個夾壓的有連的咯，後來下起邊就塞入去，伊這說。塞入去這些都係到啲你這些你中央的高里道，啊你行你走廊而已。你咪做 service 去去確做了了，了對去出去是，係咪嘅？我愛人先，逐逐人行一人看伊面前的嘛。我下掉掉叫繞過那條個了。啊，繞過的。 Tapi 我，tapi 我人嘅哦，我係記我公司是，我是到啲廚房嘅喎。哦，廚房啊，Because last time 無按呢 advance 就 last time 無乾冰無啊物啊嘛，會臭的啊。古早無的，古早上這個啊，伊大厝就入來爾吼，一個放入去啊，你一頭冚起來啊。哦，嗯，tapi 無我。 Unless 講無，unless 講係你厝人吼，有人無對來教過，所以用等一下。哦。我諗佢就是3日咯，你今日死嚟講，馬仔個計一日後日就出山了。 Depend 咯，有的人啊，有的人係7日的咯。我就等咯。但係較較好記啊，較好記啊，等人。看幾歲不？係咪嘅？林西？看幾歲的，看著老的，煮老的就久的。哦，煮老。少年的是後日就出來的。哦哦哦，後日都3日。你你話是講，攏啊攏看咧，來來看看觀察到出相嘅嚇，我會記個啦，我閣會記講，我的媽死時，我毋知上個上個是無係 dry ice 咧，伊我媽啦，last time 無誒，last time 都無。這是1980年可能是啊，1980年。咪講啦，你估啊？你特別哦，我媽本係3日啊，都無，我都未記講有臭啥物。無，你特別烘起來，你無烘會臭。無無無無，我媽無烘，我媽個家出山時個烘喎。是咩？我甲你講下吼，我的媽啦係第二、第三日啦吼，第二日啦，伊鼻講就塞流血出來，你知哦？會看到一隻隻見你的，一你血水會臭的啊。呀呀呀呀！然後伊鼻講的耳仔目睭，你講流出來。特別樣樣有係咁門恩的嘛？你看你知唔知啊？哦，卡咪咪啊！啊，因為係咁樣，到底啲有一個叫冇按款咯。Actually 吼，啊，擺來過一個人，他當人咧，過燒金紙的嘛，搭掉袂使停嘅就，因為佢咧金紙味吼，頭一點咧，嚇，伊有兩個意思味嚇。一個意思咧是一個咯，閣一個意思是講伊落去啊吼，伊落去伊人死啊吼，直接落去底吼，暗暗無暗濛濛，所以燒金紙吼，而且有火的款，所以伊看著路去行咯，所以佢咧特別有火咯。係你是道教的說法，係你是道教的說法。咱佛教無做啊，你看啲物件，咱佛教無燒，even 大厝物件了無燒，我咱干焦念經爾。哦，袂使燒。你燒你燒你是燒銀紙係，這毋是金紙係銀紙嚟嚇？啊，對，銀紙係。銀紙。銀紙是可以下河你牛頭馬面佢哋啊過路費看嘛，成多看河嘛，多。你直翻。你無你 easy pass 啊，easy pass 啊，你啊啊 easy pass，我樣我樣佢哋落是佢哋直家，有一個直家有火係火袂使死嘅。啊，直家就是係你係你是啥講？有的這家就是啥講講啊！你愛出山啊，是物日子可以係人人的厝兩擺一擺一擺一擺款，係咪叫你點的啊？啊，你咯，啊你本事哦，然後 maybe 有人出山咧，因為過彼邊啊，所以你是有火啊。哦，點落係過。哦，明白明白，我會記我會記我捌去出山試過，比較我放教我無無無按呢款啦，特別我人去等人的出山時，我會記我問我媽嘛，我問我媽講，人就燒，人就點伊，咱就是咱就舉 candle 啦，我我媽講講就是 respect 伊人，若是相信的款咧，咱特別 respect 伊人的相信，咱特別對出來是佇點伊啦，這我會記。啊，對咯，啊，你袂點的咯。了了，人吼，你看，even even 你是佛教又好，你是佛教好，你是道道道教好吼，佮咱是相像的道理的。特別先別道理的。啊，你是變做是一個文化了啦，伊毋是講宗教，你這是文，咱特人的方式來啦，一個方式。方式。啊，伊毋是伊毋是 religion 啊，係咪是？特別攏知哦，做咩哦？特到啊，往燒火的人袂使看。哈？啊，出山啊，燒火的人袂使看，伊就講人跟觀察啦。搶掉，唔是搶掉啦。唔是嘅，伊有講嘅，伊有講，你你你我知。觀察的人有講。哈，無得掉，伊無想，無想，無想是，伊是無想嘅嚇，還是後尾想嘅，特特你想嘅。無想嘅。哎，你上個是掉了啊！我會記唔使，我會記我上個是特特特特咧，哈，小可能特別出去外口嘅喎。我會記我講，我講是是讓我人特別出去外口喎，小可能特別出去外口袂使看喎。啊，這裡 depend 嘅咯，啥？誒，本來是特掉掉啦，特別有陣時哦，啥講你家己人死嘅時物吼，所有人 request 啦，無無用 request。因 request 講家己人吼，跟伊去去啊，彼個觀察車裡面咯。哦。啥有陣時吼啊，你講帶落去咪講啦，你大多是袂使看啦。你有的啥講哎，你再講，啥物是袂使看？你講啥物是是袂使看？帶落去也是。哦哦。是我看嘅是，我看嘅是啊。啊啊，無啊，對對對嚇。放落去。特別啥你跟時，你再講有點有的實送伊嘛，你跟跟跟跟跟啊，到小頓的位啊吼，你個放去觀察車裡面嘛。對對。所以有陣時就到彼邊個放教伊咧，人講爬爬拜過啊吼，咧個愛予伊去去觀察車對面咧，咧敢若袂使看的嘛。哦。啊，了若是講吼，若是講啦，所以往咩風啊？是咪是敢若袂使看？對。啊，風是絕對袂使啦。風是袂使。我頭看，我看你講咗先。OK，攏講。你錄會使。我頭看。講實在在我搞笑，我不頭看佢，看應該講。你特別你會使跟跟伊去，你會使叫你的家己人個了吼，啊這裡吼送伊去觀察車來咯，會使跟伊去去的咯。Not necessarily 講共他叫叫樣跟予你的咯。啊，你有較好啦，哈哈。哦。啊，你好啊。你成家己親親手來來送伊啊，送伊袂會知道哈。嗯。然後咯。你 OK 我講。係咪係咪南西？哎，你出山哦，冇小白有陣時。喲好了，嗯。哦。我小白喎。哇！一塊規地規地食的喪屍。哎喲，特別好講聽，有當時攏你往時你拜小姐咪是有食一個煙壺咯。了我的厝人就舉啦水來，because 我毋是洪教，特別成個別人，我成往時啊知講我洪教人無便當啊，莫客家起來，伊就予我人洪教人哦。了攏舉水來洗哦，洗洗洗洗啊，舉去滾啊，這個菜尾咯。哦。because 舉水洗啊，伊無伊無加零啊嘛，你搶過來舉來煮菜尾咯。無你無看我咧死人變到是這隻死人的物件是。是。無我講聽我頭看的就是我會我會講啊，我你知我講我媽落嚟我冇頭看，because 伊人叫我變過去嘛，一放的時啊，那時我家家家變過去看看人做咩，because 我過會記過，伊人啊，伊人舉彼個我媽的時候，伊人是舉鐵釘的呢，釘釘釘釘釘落去的咋。了我講的是是個 screw 的，伊人是 drill 呢，滋，按呢 drill 入去 drill 入去啊吼，啊 drill 好了時候，人閣舉啥一個，像個人人做刀的時把磨的 grout 啊，伊成一隻燒啊，呢，啊伊個裹到邊啊，裹裹裹到啲伊伊伊伊會燒嚟個咯，特別這是到厝做，毋是這是做，到厝做的。嗯，對，啊你是厝靈來厝靈。哦，哦，就見名啦，係啊。啊！伊是共七寸釘釘落去咯，七寸釘釘落去燒起來咯，燒了伊舉彼個拉布一種的吼，伊是燒的然後咧，伊打掉了，伊會被燒捆燒起來咯，咧袂開袂臭味的款的咯。哦，我我是我是捌看，你講彼個燒啥物樹靈來啊？成個成個人做咧，八啲人啊，我成是我毋曉講。成個咧啦，人 plumbing 嘅 plumbing 嘅咧，毋是啦，我食嘅啦。 plumbing 嘅，我食嘅我食。伊是伊是，啊，我毋知啦，你 waterproof 嘛？伊是燒彼個 airtight 嘅 waterproof。欸，我共你講一件好笑，我毋知攏相信無啦嚇。古早吼啊，我住佇北海，我嘛有的啦。咧伊嘛死啊，無看管個嘛對。咧有一隻有影一隻烏貓跳過啊。了我嘛共我講啊，我嘛共我講的啦嚇，我毋知有影無影啦。伊伊伊，彼物件還飛起來啊！咧，一人一人石頭跳起來。你特別你啊，科學根據嘅喎，這裡是有嘅哦，有科學根據嘅喎。啊，係咪講下講下講下，這科學根據？你要看，我唔知咩。有嘅，有科學根據嘅喎，tapi not necessarily 特別愛黃鳥飛過啦，意思講，因為伊人死啊吼，你我哋迄個筋啊了啊，可能伊伊一個時間吼會家己徛起來。哦哦，我講聽，我本捌聽過這個故事，阮 tapi 毋是伊毋是黃鳥的誒彼個。伊是你講啊，我啊，哦，你濕掉一件哦，這是濕掉件係啥物咯？我會記過這，我家己先是無看過咧，特別我聽我媽人講啦，人講人是有我一個我一個識嘅朋友的伊的媽，還是媽是爸啦袂記啊，就是伊是伊 parent 在爸母死是，伊媽伊媽，你伊講伊嘛是一一暝一暝一暝咧，落雨落雨咧，是你講就撞卡，是毋知是 static 的 energy 係啥物啦，毋知哦。一個人坐起來啊！啊，對咯，如果一件嘛，濕掉一件嘛。其實哦，嚇死我！若是我看到我一世人，我邪驚我袂啊！伊人有伊人有著邪驚，邊個人？我係無著邪驚走嘅啦，做咩？啊，你驚唔驚？一直無驚，我基本驚。我驚啦，你講死我！係啦。特別我共你講吼。你人成日講出山，好是你人會曉的哦嚇？會啦，會啦，啊這袂曉咧。我共你講吼，我吼，after 我爸過後啦，我無我我根本我無拉沙去啊，就人死我未感覺著啥物。我捌聽過你講你的 podcast 時捌講，你講因為這是只麻木，其實爸起。麻木啊，because 我吼過兩三年就一個人死，過兩三年就一個人死啊喎，咧所以上家 already 罷去啊。是咩？啊，你嘛死個剩女爾。我出來是我家己一人大了咯，當今。誒，你問死你咪啦，大佬。係啦，我厝當今嘛是家己一人大了啦。你袂使按呢講嘛，你按呢講就是無家己我食，你家族無人個，我全都是人個咋。我家族無應該是到這邊這間厝的人個了，較濟就死去啊嘛。是你第二，是你的第二個朋友來做人，你講哦。無啦，小咩了？我看幾個數個幾幾2禮拜個講。嘿，無了了，after that 是成日講過無久了，我先出來媽過身啊，吼了就差唔多嘅 around 到到我 form five 就我爸，了隔2年就我公，了我外公，我媽，了一一個一個對調對調。 Almost time 啊，了上啊了。欸，你袂講的有的吼，成日講我朋友共我上回聲啦吼，伊人無經過啊，你看這物件，你知無？啊，少少著。厝內無辦過喪事。嗯。我共你講一個較好料的，有影真正故事的啦，我家己的外公的。我外公嘛出，我嘛外公嘛死啊嘛對。了我的啊，我的金養個了吼，嘛送伊出山，我了白白送出山啊嘛。了個對來啊嘛做七日咯，對。了做七日就點吼，你知咱個提烏個了嘛，免咱穿白色的衫個了啊嘛。所以啊，彼陣我個無去啊啦，我無去啊。了我舅佮我金養個了吼，個個問彼個師公咯。無去做七日。無因為做七日，做七日。了，彼個師伊問師公，我人就穿對烏衫，然後你知哦。了伊師公咧吼，佢袂曉咗，佢講嚇就對烏衫，你知哦？你因為我哋啲頭烏咧嘛，就穿對烏衫。因唔因因無管因就穿到對比較師公講啫。啊哈！伊師公直接 discount discount 師公無袂曉。所以啊，本來袂使嘛。了過咗無久哦，按呢款的算啦，過咗無久啊，我彼個我舅啊死去啊。哦。咦！而家真正笨蛋，我覺得真正笨。了我閣是奇怪嘛，我閣是問我媽媽，我講阿舅怎會死去？伊講毋知啊，睏睏睏了吼，啊金邊過來搖伊袂叮當來死去啊。喲。啊，所以真正笨蛋的這個物件，所以嘛攏有有當時吼，有當時啊，厝內的可能啊來來來念念幾若你較濟是老人啊，啊是你講啊，啊是你媽老老咧是做一一一年啊，一個死去啊，就慢慢兩個字對調呀。無無無無，伊人講啊，吼，你你會擔晚的位啦，吼，一個死啦，對調另外一個，三個，你你鄰居哈啥咧？我共你講啊，有一道嘅時啦，last year 啦吼，舊年我媽過身嘅時吼，一個在一個我的單位內面啊吼，around 五六個啊。哦，是唔是差不多我對時你同時間，同時間呢，就同時間，意思係講佢哋物件來掉啊，就一頭掉個了。搭餅搭餅做這個啦。欸，你記講，咱去搭餅是伊個掉咧咧咩長生不老，毋是長生不老，啊咪萬壽無疆，毋是毋是亂字嘅咧，一磅布咧，迄個一支嘅咧，啊，你叫。彼個會使寄來做被單。哈，對，我嘛愛共提款看我穿啊，真是。嗯，是啊，是啊。欸，你講到底出山啊？唔講到底去出山，咱去大嘅時哈，你是。我紅教呢就有點花咯，成日淡薄啊，若唔使講呢嚇，點花落去伊空嘅，特別我有看嘅喎，我有看伊行落去嘅喎。紅教係啦，你特別是愛看的嘛，你無啦就。然後我能超過超過啦，夾伊夾喺你花店裡，了閣另外一種咧就是啊夾啊土咯，你你你掘起來伊邊有土一。你哇！一聲到底你空嘅挖起來的土啊，啊你夾一碗的土咧掂入去，係咯。亂有亂有，做啊無放教嘅。我食久吼，我共你講，我食久無經過啊你埋葬嘅了喎，我係覺得是火葬。哈哈，講話我毋捌聽過火葬，我毋捌見過火葬嘅。燒的呢吼，伊人是。來甲伊伊彼個彼個燒的為了有吼，伊就下掉咯，下掉閣再念經咯，念經了呢，伊人就搬伊的棺材入去彼個上甲伊的 tray 按呢款啊。了，伊哈伊一塊伊 button 了有吼，伊的 tray 就會家己 automatically 按呢款。落去。提啊提，無無無，伊是橫的，入去入去入去，哈，伊是入去的，入去了伊外口的門伊伊你看著火哦，你看著火哦。袂。會會看著，特別你吼真正免，伊就冚伊外口的門起來了，無予你看咧。哦。啊。啊，了彼陣時就是敢若人吼啊死啊。了我佇看了了，我。嚇！了特別過了，last time 呢吼，我我的我的公啊，啊我的媽若是呢吼，是愛過了 one week 你知無？one week 咱才來去抾伊骨下到彼个甕內面你知無？哦，because 是火無夠飽數啊。知啦。But then recently 呢吼，一日爾，I think 2 days after 伊就伊就會使叫你倒轉去抾伊骨灰啊。食咩啦都？因為因為火較飽的時有可能，因為火昂昂聲插插幾條。冇啦，actually on the day 佢燒了了嘅，maybe management 嘅問題咯，就係較濟主可能所以啊啊啊！哎呀，普吉落海。咧伊共伊伊舉伊骨吼，共咧浸浸浸浸啥浸啊！你小肚肉按呢款浸甲脆脆按呢款，咱咱你慢慢慢抾。哦，伊是家己浸的啊？啊是有浸的咩？你毋是家己加的咩？伊個是無啦，有春虎呢咩？伊火爐無啦，寫話有骨的，有骨的，嘛有春虎。你著去加的，伊伊一塊一塊骨頭的骨，啥物你閣看著的一塊一塊。嚇，對對對。啦，一塊一塊會看著的啦，慢慢按呢款抾抾下入去伊甕內面啦，一人抾三塊。用鑄的毋是啊？吼？啊啦，用鑄的啦，哈哈。伊下到一個一個面盤按呢款的，咱咱你下入去哦。I think 毋是斬啦，有的是家己裂起啊內頂。有家己裂，特別我這邊美國的吼，伊樣抾，伊樣無我無去抾伊的骨，彼是伊燒的時候，一頭個咧伊的灰的吼，下入去隻 machine 裡，然後加個變成粉去，然後較滷的無。哦，哦，那款呢？啊，欸對咯對咯，阿陣對咯。欸個我朋友啊，伊會教死吼，咧因為其實我吼，因為是加咧吼，剩一包嘅，可能樣係樣入頂嚟食。哈哈，是是。欸，伊教死了入去倒邊？伊教死我毋知啦。美國較知，美國較知，你咩阿陣話，我毋知怎做的。了，樣樣樣有做一個夢，伊樣係一個吼，樣一壓底水水，樣咱入對人厝的下咯。了樣用先種垃圾嘅喎。哦，有美國人反正我我無呢，我無呢 crazy 啊！特別我食使用我 pet 本，特別我人是，我人是我死，我十幾隻啊，三隻貓吼，一隻、兩隻、shadow，加四三隻貓死。我人死是伊有每晚看被 individual 的 cremation 啦，individual 的燒，就是講伊家己一人燒，燒咧是你愛一骨，你使家己提一骨，你使係會成個人款咯。然後你使是對較貴哦。然後若是你買來講，你使做隻 group，就是講做隻 animal 死嘅了，做隻去，還要做隻燒款咯。特別我我人我無吵的，我是講做隻燒唔要緊，因為我對我來講啦，我因為我家己死啊，我是感覺到我是是死死，我是買買買了這這類就即係我觀察都係 cardboard 我哋啊，我特別咧是欲定，因為這 cardboard 的觀察隻水本 actually 做㗎。是咩？我真了類，我感覺到類了，我死人就死啊，都免了呢類啊，我是感覺到。你後尾死時，前你欲買 iPad 予我會會使啦，會使啦。你若是，按呢款若是有一日你死啊，我咧我人就燒燒 iPhone 就咯，免了啦。免免免免，我問吵問吵啦，是死啊，免免免燒。我講聽啦，我講聽就是話買 iPad 啦。我其中一個原因就是 one of the reasons 是，我想講，哎呀，死 in case 就是風險死去時，若是我無肯用到，我是真了人咯。應該係無聊。我逐擺是真驚講風險，還是我死去時，我是袂享受到，我是真拍算。好笑你嘅，所以我咪是咩咯？Anyway，了了嚇了了個了講攏攏啊出山過咧時，轉去是按怎洗啊咩咩咧洗水啊，可能洗化水，啊，這裡是啊洗化水啦，特別是觀察者出呢嗬，厝內人啊有的無無關係著的，應該 help 你鬥洗厝啊咯，你對是把你厝洗清氣啊。哇，對對，我會記。我會記，樣真真好啊！這是你隔壁厝邊時啦，來共你鬥橋鬥厝，往時煮食你食過時。啊，我記你死啊，人咧家己去大擺講為彰化水的嘛，彰化水咧拜拜一個對樣的嘛，啊啊，你家己一頭頭推紅啊啦，上下死啊吼，然後一頭穿紅衫，了共他對樣。哦。比較啥物事？比較咱當今現實來講是講，咱特別做工係咪無方便的？嗯，是哦。屌有人對攞咯，八八八折啦，啊，有人對阮咯。哦，我看大啲包呢較少了啦。較少。但哦，無你人較少啊啦，無你人較少啊，我哋做做摩登啦。是你看你咯，欸阿陣啊，燒大，你捌看過人燒大厝啊？咩知唔知啊？啊，講嘛就係出山咧，見你燒大厝。捌捌捌捌。我頂到我對去時，我教我美國翁對去時候，拄好我對面有人死嘛，了拄好燒往拼對去，到底叫你來拼對去看。啊！你有 feel 著啥物無相哦？哈？有 feel 著啥物無相啊？無啊！你一燒時，你有 feel 著啥物無相哦？就轉的咯。無啦，feel 到伊風誠大，伊啥有物件在走過來，走過來，走過來。伊加伊會伊會風啊，家己加著。我 explain 我 explain because 啊，你會抓去燒火起時候，伊下個來去去，還是塞伊底下邊仔下個來去，所以風才感覺這隻隻大呢。Scientifically proven。阿don，我 explain 呢阿 don。特別有個若是你是愛鬼早早去唔會使啦。無，你愛你愛圍掉伊的嘛，你圍掉伊的嘛，圍一個大圓圈，那圍掉伊燒的嘛，那你會感覺著講啥個有物件出出入入，按呢款到你邊啊。頂日我佇做工的時啊，頂日我做工的時，我到底徛佇我隻阮隻 office，毋是 office，阮隻 meeting room 的外口的，我就徛咧講話講話共我到底外口講話共咧 meeting room 內面人咯，那紅險我感覺著邊仔啥隻影，毋是伊毋是影，我是感覺著一個人徛佇我邊仔呢咋，我無看著，我是感覺著紅險成個有人咯，我就變過，我是想講人啊咯，就變過技術無遐，了。了，若是講攏欲知接著故事，就等鬼故事時，閣來聽閣兩禮拜。OK。欸，了，哈了，了共講，了了，伊人講我吼，做做這个功德的啦吼。我聽我姨講的啦。做彼個彼個講，成日講南無老做功德的吼。狗會分離咯。看到伊樣面的時，狗分離啊。毋知，特別講成日講，成日講平時啊，學佛教啊，你看念經念經啊，學無物件就 when once 啊，彼個做彼個功德的時候，伊人狗會會按呢款的，我毋知啦，毋知是有影無啦。嗯嗯嗯。Well，但是這個物件看。誒，你不知不，咱這名咱捌講過，特別我這名佇食啥物啊？食肉糜，嗯，好了。誒，當今這隻 advance 的啊，個 buffet。喲，我愛。哎喲，這追這追咧，本行。小驚你，小驚你買真係大行。我同你講，佢哋有打嘅啊。因為佢講有有類人嘅啊，嗬，有一道是我同事啦，嗬，伊去一個真正有類的啦，嗬，哇，伊個伊伊伊個有係 projector 啦，咧拍伊小影 last time 嘛，伊按怎按怎的小影，然後閣有彼個電子的啊，講寫講伊直是出山物啊，你看伊會上甲講，哦，彼個電子的字，你知哦？啊，啊，寫播，你看伊是到厝還是到佇咧 funeral home？到厝的，到厝的。了了，閣有啊，了閣有伊有請食吼，早起也是吼有點心咯，有招待有點心，了啊啊下晡也是就是 buffet lunch 咯，了暗暝也是 buffet dinner，了閣有 supper 不是 buffet 好了。我愛啊，我愛啊！欸，我買我買，我後尾我愛去食，我買做。啊，你講我畢竟就是講啦，我這這年我90個歲死嘅時啦嚇。你講我放放個你個了，一一落一年落來，彼個變咧福建的節目 non stop 就放去 play，會記得呢？上加你等著你回來，彼個歌啊。我等著你回來。欸，你講會記得？你看演唱者伊毋是放佇這邊講咩？伊的彼個伊的台毋是台佇這邊講咩？像我等著你回來，彼查某叫啥名啊？哦，周璇啊。哦，白光白光啊！伊毋是台佇往這邊改，彼個哈密嘟山莊啊，彼邊改了吼，你行晚咧吼，伊 automatic detect 的，伊 detect 啊！對對，我對我看過報紙。驚死！無，我是講這名時啊，我想要吐這名時候放咧邊咧福建的誒 show 個咧 back to back 咁樣咯。咪笑啊！特別驚，你攏聽到我聲，好像聽到我。那時，哎喲，驚來啊來啊來啊！那咩阿咩對也是伊聲個咧到 brain 內邊袂走掉啊！你講驚死人。好啦好啦好啦，咱欲收線啦，咱欲出線啦，咱已經菜，咱出線話題講了啦，咱欲收線啦。了，咱啊下個禮拜咧，我咱閣有新的話題啦，到底要緊特別到底來聽我邊咧福建有蝦米新的話題？下禮拜話題閣真正趣味。啊，若是講人啊欲留話咧，會使去檳城福建 .com，嘛是欲 join 我人檳城福建的 member 個了咧，就會使去 facebook.com/ 檳城福建會 join。這這個新招個了，毋是就佇檳城福建的學著的，成個咧較搭較抓昂啊，較抓昂咧點去啊，較抓昂食起啊嗬。啊，閣多正喎。我受個教上十個半日啊，就無通講啊，無叫。你別插入來啊！啊那，不當特別較大機啦無。了，你是到底 Facebook 有載著嚇？啊，對對對。好啊，你希望咱就是講你 Facebook 若是無 join member 嗰啲，若是你是邊個福建來聽講，我個無，就閣是 Facebook 的 member 個未 join，特別去檳城facebook.com/ 檳城福建，還是去檳城福建 .com 網頁，會正就朋友聽聽。了其他朋友是曉招你朋友，教你介紹你朋友聽，咱當今有2500個誒 fans 啊，但是我去叫一人，閣叫幾個人來聽，變5000了。OK，感謝。你那我袂記交代亂啊，嗯。可能可能可能。哈咪哈？我是行啊講啊講講講。啊，along 我人這個 recording 是毋是？哈。他們的厝哦，他們邊仔有囡仔。哦啊，這個無人無人，有啦有啦，彼個啦，彼個啊，這個第樓啦，第樓有囡仔。第樓的，哦，OK OK，我聽著有囡仔講話啊。哈，無啦，你家己怎聽著呢？其實是。啊啦，只你就出驚，你知哦。會啊，你講是吧？聽我講的哦。好好好，了 OK，了啊，無無無是真正囡仔，了。兩若是欲啊 support 檳城福建的，使去等下廣告者哈，去檳城福建講白也袂記交代，攏怎攞出了人。OK，感謝感謝各位聽眾收聽佮現場聽眾佮檳城福建 podcast 的聽眾，當然落 download 落來就佇 iTunes，就是就佇檳城福建 .com 的網頁訂著聽，感謝感謝。我人的特別嘉賓，這个禮拜是新椒，大樓咯，閣有隻新的初男是甲作王。到佇中國位，了閣有我人的啊老椒鬼老一擺老蘭椒，佮了微微娃娃啊南西佮小囝，這隻笑，這隻笑，老瓜老瓜抓，欸，你是叫咩甲作王？OK，感謝甲作王，你來嘅幾刀都本變老一擺啊啦。OK，感謝各位聽眾收聽，下禮拜再見，拜拜，拜拜。